ได้ไหว้พระก่อน จึงจะเข้ารายก๋านต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เรียบร้อยแล้ว ต่อไปนี้ตุ๊ลุงจะได้นำเอาศาสนธรรมในตางพระพุทธศาสนา มาเสนอหื้อต้านผู้ฟังตังหลายได้สดับตับฟัง เป๋นอย่างเป๋นอย่าง เปื้อหื้อเฮาได้มีความฮู้ในตางพระพุทธศาสนา ว่าพระพุทธเจ้าของเฮานี้สอนจาใดพ่อง แล้วคนเคารพสักการะปู๋จา พระพุทธเจ้าของเฮานี้บ่ได้นิยมวัตถุ เพราะว่าวัตถุนี้ใจ๊จาตินี้ก็หมดจาตินี้ กิ๋นจาตินี้ก็หมดจาตินี้ เอามาแป๋งยุกแป๋งยาจาตินี้ก็หมดจาตินี้ และเป๋นก๋านทำลายธรรมชาติ เหมือนกับมอดตี้กัดไม้ เอาแป๋งตี้อยู่ของตั๋ว กัดไปกัดไปก็พดหลายปุ้นหลายเพ่ เป๋นก๋านฆ่าตั๋วเก่า ทำลายตั๋วเก่า คนตี้ใจ๊ธรรมชาติทุกวันทุกวันนี้ เป๋นก๋านทำลายตั๋วเก่า ดังตี้เฮาหัน ตัดไม้เอามาแป๋งบ้านแป๋งจอง ก็ทำลายธรรมชาติ ทำหื้อ ฝนตกน้อยไป น้ำน้อยไป น้ำแม่ปิงแต่ก่อนนี้กว้าง บ่าเดี่ยวนี้แคบลง แคบลง ก็เพราะนักวิทยาศาสตร์วิจัยว่า คนตัดต้นไม้นักล้ำไป ผักไม้ไส้เครือ ปลูกได้กิ๋นได้ อันนี้ก็ยังแควนน้อย แต่อย่างอื่นแร่ธาตุต่างๆ เป๋นเหล็ก เป๋นวา เป๋นอย่างหมู่นี้ ใจ๊ไปก็หมดเปลืองไป หมดเปลืองไป เมินเข้า เมินเข้า มันก็จะเสี้ยงจะเสียไป แล้วคนเฮาก็ไปทำลายธรรมชาติ แต่พระพุทธเจ้านี่สอนหื้อคนเฮานี่ เศรษฐกิจเปียงปอ หื้อปออยู่ปอกิ๋น ปอใจ๊ปอสอย บ่หื้อโลภอำนักล้ำไป คนนึ่งมีตี้บ้านตี้จอง ตี้ไฮ่ตี้นาสาโทอย่างเป๋นร้อยไฮ่ปันไฮ่ อันใดก็เป๋นสมบัติของตั๋วผู้ตกผู้เสี้ยง คนตี้บ่มีจะกิ๋นก็บ่มีจะกิ๋นอยู่หั้นแล้ว แต่ในธรรมของพุทธศาสนานี่ สอนหื้อเสมอเหมือนกั๋นหมด บ่ว่าคนนั้นจะเป๋นคนจ๋น คนร่ำคนรวย บ่ว่าคนนั้นจะเป๋นคนดีคนฮ้าย สอนหื้อเสมอเหมือนกั๋นหมด เมื่อคนเฮามีความเสมอกั๋นหมด มันก็อยู่ม่วน กำว่าเสมอนี่ บ่ใจ้ว่าหื้อหลวกเหมือนกั๋นกู้คน ง่าวเหมือนกั๋นกู้คน ก็บ่ใจ้ อันนั้นเป๋นธรรมชาติ ขอหื้อเอาธรรมไปประพฤติปฏิบัติเหมือนกั๋นหมด อย่างตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวันว่า คนใดถ้ามีสติรอบคอบ อันเนี้ยจะเป๋นมีบุญคุณกับคน อย่างเงี้ย หยั่งลงไปหื้อรอบคอบเหียก่อน ระลึกได้ ระลึกได้ หื้อมีความรอบคอบ ระลึกอยู่ตลอดเวลานี่มันจะดีกาฮ้ายกา คนตี้บ่มีสตินี่ บ่มีความระลึกได้นี่ ย่อมทำอะหยังผิดพลาดลงไป สอง ฮู้สึกตั๋วว่าตั๋วก่ำลังทำอะหยังอยู่ ผิดกาถูกกา เรียกว่าสัมปชัญญะ และทำอย่างนึ่ง จะเยียะอะหยังลงไป มีความละอาแก่ใจ๋ เปิ้นยังบ่เยียะ หมายความว่า สิ่งตี้ทำนี่ตี้ว่านี่คือความบ่ดี บ่มีความอาย บ่มีความเกรงกั๋ว อายต่อบาป อายต่ออกุศล อายละอาต่อสิ่งตี้บ่ดีบ่ดัก กั๋วต่อบาป กั๋วกฎหมายบ้านกฎหมายเมือง ถ้าทำอย่างอี้ กึ๊ดอย่างอี้ มีความกั๋ว มีความอายอย่างอี้ มันบ่กล้าทำบาป แล้วทำแต่ความดี กั๋วความชั่วจะเข้ามาปะปานตั๋วเก่า กว่าตี้จะเกิดมาเป๋นคนแถมจะผาถนามากี่เจ้นกี่จาติ ต่างคนต่างดีแล้วมันก็เหมือนรถตี้ดี เครื่องสีตี้ดี รถเครื่องตี้ดี มันไปตวยกั๋นสะดวกสบาย ดังนี้เป๋นต้น คนตี้มีความขยัน มีความอดทน อันนี้ฮ้องว่ามีความสงบเสงี่ยม ถ้าไปตวยกั๋นอย่างหมด ครอบครัวนึ่งก็ดี บ้านนึ่งก็ดี อำเภอนึ่ง ตำบลนึ่งก็ดี ถ้าไปอย่างอี้แล้วมันสะดวกสบาย ได้นำมาเสนอหื้อปี้น้องสิบซาวจาวบ้านได้ฟังอย่างอี้ มีความอดทน ว่าง่ายสอนง่าย ความสงบเสงี่ยม นอกไปจากนั้นเป๋นคนจักทำบุญคุณหื้อแก่คนก่อน แล้วจักฮู้บุญคุณของคนทั่วๆ ไป ได้นำมาเสนอหื้อปี้น้องตังหลายได้ทราบ อันเนี้ยพระพุทธเจ้าอยากจะหื้อคนเฮามีความเสมอต้นเสมอป๋าย คือหมายความว่ามีธรรมะเหมือนกั๋น ในศาสนานี้ก็มีพระพุทธเจ้า มีพระธรรมพระสงฆ์ เรียกว่าเป๋นแก้วผาเสริฐ บ่แตกบ่แหงบ่บ้าง บ่กั๋วว่าใผจะลู่เอาไปแย่งเอาไป และนอกจากนั้นคุณของพระแก้วเจ้าตังสามก็มีพุทธคุณ คือพระพุทธเจ้ามีคุณอนันต์อเนก แทนตี้จะเก็บเอาสตางค์คนก็บ่เอา เพื่อแผ่ธรรม เพื่อหื้อคนปฏิบัติ สอง พระธรรมบ่หื้อคนตกไปในตี้ชั่ว ระสงฆ์ ผู้ปฏิบัติต๋ามธรรมพุทธเจ้าแล้ว สอนหื้อผู้อื่นฮู้ต๋ามโตย อาก๋านตี้พระพุทธเจ้าทรงสั่งสอนนั้นมีอยู่สามอย่าง นึ่ง ทรงสั่งสอนเปื้อจะหื้อฮู้ยิ่งและหันจริง ในสิ่งตี้ควรฮู้ควรหัน บ่ใจ้ว่าหื้อฮู้เหียปะตกปะเสี้ยง อันใดตี้ควรฮู้ก็ฮู้ อันใดตี้บ่ควรฮู้ก็บ่หื้อฮู้ แล้วแถมอย่างนึ่ง ทรงสั่งสอนมีเหตุตี้ผู้ฟังอาจปฏิบัติธรรมต๋ามหื้อแจ้งเห็นจริงได้ และเป๋นอัศจรรย์ตวย คือผู้ปฏิบัติย่อมได้ประโยชน์ต๋ามตี้ปฏิบัตินั้น โอวาทของพระพุทธเจ้านั้นมีอยู่สามอย่าง ดังตี้เกยเสนอไป นึ่ง เว้นจากทุจริต เว้นจากทุจริต คือประพฤติชั่วเลวร้ายโดยก๋ายโดยวาจ๋าใจ๋ สอง คือประกอบสุจริต ประพฤติชอบโดยก๋ายวาจ๋าใจ๋ แล้วก็ข้อตี้สาม ทำตนหื้อหมดจดจากเครื่องเศร้าหมองใจ๋ มีโลภโกรธหลงเป๋นต้น คือหมายความว่า สอนหื้อคนนั้นได้มีความสะอาดผ่องใส เพราะความสะอาดเป๋นสิ่งตี้ทุกคนต้องก๋าน และเป๋นตี้ทุกคนก็ใค่ได้ อันนี้ได้นำมาเสนอหื้อปี้น้องสิบสาวจาวบ้าน หื้อได้ยินได้ฟัง แล้วจะได้ประพฤติปฏิบัติต๋ามนั้น เมื่อตะวานี้เป๋นวันประชุมผู้สูงอายุตี้วัดโสภณาราม วันเสาร์ต้นเดือน ตุ๊ลุงได้บอกหื้อปี้น้องสิบสาวจาวบ้านว่า ตุ๊ลุงจะได้ไปตอดกฐิน ตอดผ้าป่า วันตี้ 13 ต๋อนบ่าย สามวัดตวยกั๋น เพราะว่าเปิ้นต้องก๋านมาปรึกษาหารือ วันตี้ 13 นี้ จะได้จวนศรัทธาบ้านศาลา บ้านใก้เฮือนเคียง ไปตอดผ้าป่า ตอดกฐิน สามวัดตวยกั๋น ก็มีแม่ออกนำจตุปัจจัย เอามาถวายร่วมกฐินร่วมผ้าป่า แม่จำนง เขื่อนคุ้ม บ้านสบสา ฮอมมา 150 บาท แล้วก็แม่คำใส แก้วนา บ้านป่าควายใต้ สองคน ก็ว่าสามคนเนี้ยเอาใส่ซองมาแปดเก้าซองตวยกั๋น ซองเต้าใดก็บ่ได้เตผ่อ ก่ำลังเก็บไว้อยู่ และเมื่อลูนมานี้มีแม่ออกจ๋ำปฏิบัติธรรมอยู่ตี้วัดแม่ริม ก็ได้นำเอาจตุปัจจัยใส่ซองมา ก็บ่ได้เตผ่อเป๋นเต้าใดบ่ฮู้ คือคุณผ่องพรรณ บุญประพูด นี่นะ บ้านขวนเวียง อำเภอหางดง เอามาสามซองเหมือนกั๋น และแม่เพียงแข ลูกบอม อุ้ย บิ๊ก แล้วก็น้องโบ ยมุนา แม่เพียงแข แล้วก็ลูกบอม ลูกอุ้ย ลูกบิ๊ก ลูกน้องโบ ยมุนานี่ก็ซองนึ่ง มาเถิงตี้วัด และแม่ครูบุญผาย คำมนเทียน อำเภอแม่ริม อันนี้ก็เอามาถวาย มาร่วมกฐินสามัคคีกั๋น ก็ขออนุโมทนาเน่อ กับส่วนบุญส่วนกุศล มีนักทำนัก มีน้อยทำน้อย แล้วก็ถ้าจะเป๋นแม่เพียงแข กำอั้นก็คุณผ่องพรรณ บุญประพูดนี่ จะได้ทำบุญตอดผ้าป่าตี้เมือง เมืองอะหยังก็ ประเทศพม่าปู้นนะ เออ อันนี้แถมสองคน ฮับเป๋นเจ้าภาพหน้าต่างแถม คนละ 500 เป๋น 1,000 บาท อันนี้ตุ๊ลุงฮับไว้แล้ว จะได้นำไปตอดผ้าป่า ปี๋นี้ตึงกฐินตึงผ้าป่าห้าตี้ตวยกั๋น แต่สองตี้นั้นจะเอาไปตอดปู้น หลังจากแล้วเดือนนี้แล้วก่อน จะได้ประกาศหื้อแถมกำ เจียงตุง เมืองเจียงตุง กับแถมตี้นึ่ง เจียงฮาย อำเภอแม่ขะจาน วันหน้าถ้าแล้วเดือนนี้แล้วก็จะได้ประกาศหื้อต้านตังหลายฟังแถม จะได้ไปทำบุญตอดผ้าป่าแถมห้าตี้ตวยกั๋น กฐินสองตี้ ผ้าป่าสามตี้ ปี๋นี้จะ กว่าเปิ้นมาจ๋าเติง เปิ้นมาอู้เติง เปิ้นมาขอหื้อไปจ้วย ก็อาศัยปี้น้องสิบสาวจาวบ้านเนี่ย ใผมีจิตศรัทธาก็มาฮ่วมตี้ตุ๊ลุงต๋นเดียว ตี้ตุ๊ลุงต๋นเดียว เมืองเจียงตุง ประเทศพม่า กับเจียงฮาย เจียงสองเจียง สามเจียงก่อน เจียงใหม่ เจียงฮาย เจียงตุง เมืองพม่าปู้น ถ้าใผมีจิตศรัทธาก็ต๋ามใจ๋เน่อ บ่มีก็มือ 10 นิ้ว อนุโมทนาส่วนบุญกับกั๋น ได้ฮับไปแล้ว บ่าเดี่ยวนี้จะได้เอากำบ่าเก่าตี้เปิ้นเล่าไว้ เอามาเสนอหื้อปี้น้องตังหลายได้ฟัง เปื้อนำไปปฏิบัติหื้อมีความเสมอกั๋น มีศีลมีธรรมเสมอกั๋น บ่ใจ้ว่ามีเงินมีทองเต้าเดียวกั๋น บ่ดีสอนลูกจักเข้หื้อว่ายน้ำ จักเข้มันเป๋นน้ำอยู่หั้นแล้ว มันเกิดอยู่ในน้ำ มันอยู่ในน้ำ แล้วอย่าไปสอนหื้อมันเป๋นจักเข้ว่ายน้ำ อันนี้หมายความว่า อันใดตี้มันบ่ดีบ่ดัก อย่าไปแนะนำหื้อลูกหื้อเต้า หื้อละเอกละอ่อนได้เยียะได้ทำ ถ้าแนะนำไปแล้ว มันจะไปไก๋ มันบ่ใก้ป้อใก้แม่ของมัน สอนลูกจักเข้หื้อว่ายน้ำ สอนในตางตี้บ่ดี สอนหื้อลูกด่าเปิ้น สอนหื้อลูกลักของเปิ้น สอนหื้อลูกทำลาย ไล่บุบไล่ตี๋แก้แค้นเปิ้น หมู่นี้เปิ้นฮ้องกั๋นว่า สอนลูกจักเข้หื้อว่ายน้ำหมด สอนลูกหื้อกิ๋นเหล้า เมายา สอนลูกหื้อแอ่วบาร์แอ่วคลับ ไปตางตี้บ่ดีบ่ดัก หมู่นี้หมายความว่า สอนลูกจักเข้หื้อว่ายน้ำหมด เพราะจาใด เพราะคนโบราณเปิ้นว่า ก๋านทำอย่างนี้มันสร้างความเดือดร้อนหื้อตั๋วเอง ถ้าบ่มีตี้ลัก เอาไปเอามาก็ลักของป้อของแม่ มีหลายคนเข้าใจ๋ผิด สอนลูกตี้บ่ถูกตาง แล้วสอนลูกศิษย์ลูกหาตี้บ่ถูกตาง ตุ๊ลุงจะนำมาเสนอหื้อปี้หมอน้อง ต้านผู้ฟังตังหลายได้ฟัง อย่างบ่าเดี่ยวเนี้ย ครูบาอาจ๋ารย์ไปเฮียนเมืองนอกเมืองนา แล้วเอาปิ๊กมาสอนละอ่อน ในบ้านในจองของเฮา แต่ก่อนนี้บ่มีสักเตื้อ บ่าเดี่ยวนี้มันเกิดขึ้นมาเหมือนดอกเห็ด สอนเรื่องเพศสัมพันธ์ กำว่าเพศสัมพันธ์นี้ก็คงเป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้ว สอนหื้อละอ่อนได้ฮู้เรื่องเพศสัมพันธ์ ต๋ามธรรมชาติมันมีอยู่หั้นแล้ว แม่ญิงกับป้อจาย สัตว์ตั๋วปู้ สัตว์ตั๋วเมีย มันมีอยู่หั้นแล้ว ดอกไม้ยังมีเกสรตั๋วผู้ตั๋วเมีย มันผสมพันธุ์กั๋น แต่ว่าครูบาอาจ๋ารย์บ่าเดี่ยวเนี้ย เอากำหมู่เนี้ยมาสอนละอ่อน เมื่อละอ่อนได้ยินได้ฟังแล้ว มันเกิดความใค่ทดลอง ใค่ฮู้เรื่องฮู้ราวต่างๆ ก็เลยทำสิ่งตี้บ่ดีบ่งาม ลูกของสัตว์ ของงัวของควายก็เลี้ยงลูกมันจ๋นปอแป๊เนื้อแป๊ตั๋วแล้วจึงจะป่อย แต่ว่าบ่าเดี่ยวนี้ คนเฮาแต๊ๆ หน้าคนต๋าคน ลูกคน ป้อก็คน แม่ก็คน แต่มีจิตใจ๋ต่ำ มีเพศสัมพันธ์กั๋นในเวลาตี้ยังบ่เถิงเวลาเตื้อ มีข่มขืนกั๋น มีอันใดกั๋น ยังบ่ได้อยู่กับกั๋นก็มานลูกในต๊องแล้ว เกิดลูกออกมาแล้ว เพราะว่าสอนลูกจักเข้หื้อว่ายน้ำ บ่มีผู้หลักผู้ใหญ่ในบ้านเฮาเมืองเฮาไปห้ามไปปรามเขาเหล่านี้ เลยป่อยหื้อเป๋นสิทธิเป๋นเสรีภาพ โดยบ่ฮู้ขี้มีดังหยัง อย่างตี้เฮาได้ยินข่าวเกี่ยวกาวเมื่อปี๋แล้ว คนตี้ไหนตี้บ่ฮู้มาไหว้พระธาตุ ตั้งแต่ดอยตุงมาล่องมาจ๋นเถิงพระธาตุละปูน พระธาตุเจ้าดอยสุเตพ เฮาก็หันเมื่อเปิ้นเขียนเมื่อน้อยๆ ละ ผู้หญิงห้ามเข้า คนตี้ไหนตี้บ่ฮู้มา ไปหันเปิ้นเขียนบ่หื้อเข้า ก็เลยโวยวาย จะเข้าอยู่ติ๊กๆ มันจะเข้าไปเยียะหยังหั้น เปิ้นห้ามเข้า บ่ห้าม บ่ห้ามก็แล้วกั๋น อันเนี้ยเพราะว่าไปสอนลูกจักเข้หื้อว่ายน้ำ ดังตี้กำบ่าเก่าเปิ้นว่า อันใดดีสอน อันใดบ่ดีสอน หื้อพิจารณาเหียก่อน ไปเฮียนปริญญามา ใผก็รับรองว่าปริญญาเนี่ยเป๋นผู้ตี้ฉลาด เป๋นบัณฑิต เป๋นนักปราชญ์แล้ว เป๋นบัณฑิตก้าความฮู้ แต่จิตใจ๋บ่เป๋นบัณฑิต บ่เป๋นนักปราชญ์ อันใดดีสอนลูกก็สอน ปี้ไปน้องมา หื้อไหว้หื้อสา หื้อเคารพนับถืออ่อนน้อม อันนี้ก็ควรจะดีสอนละอ่อน หื้อผมกา หื้อครับกา หื้อเจ้ากา หมู่นี้ก็ควรดีสอนละอ่อน อันตี้บ่ดีสอนนี่จะไปสอน สอนตางเซาะว่าหากิ๋นกา สอนหื้อเข้าวัดเข้าวากา หมู่เนี้ย ควรดีสอนตังเนี้ย ป้อแม่บ่สอน ครูบาอาจ๋ารย์บ่สอน ไปสอนตี้บ่ดีบ่ดัก เลยเกิดมารหัวโขนขึ้นตึงวันตึงวันนี้ กำเดียวก็พดนั่น กำเดียวก็พดนี่ เกิดลูกแล้วบ่ยอมเลี้ยง อายหื้อเปิ้น ขายหน้าขายต๋าตั๋วเก่า บ่ยอมฮับผิด บ่ยอมฮับชอบ บ้านเมืองเลยป่นปี้ปินัง รัฐบาลต้องเสียงบประมาณบ่ดายบ่ดาย เอาละอ่อนตี้บ่มีป้อบ่มีแม่มาเลี้ยง บ้านนครพิงค์นี่ไปผ่อ อย่างใดก็มีปะตกปะเสี้ยง เอาลูกเปิ้น ลูกตี้ป้อแม่ละทิ้งกั๋นไว้ บ่เถิงเวลาเตื้อ เพราะคนฮู้ในบ้านในเมืองของเฮาเนี่ย ฮู้แล้วบ่หลวก เอาเรื่องเพศสัมพันธ์มาสอนกั๋น อันนี้มาตรงกับกำตี้คนโบราณเปิ้นว่า สอนลูกจักเข้หื้อว่ายน้ำ แป๋งระเบิด วิทยาศาสตร์ หื้อละอ่อนทดลองแป๋งระเบิด พอมันแป๋งได้แล้ว ย่ามแล้วเอาไปขว้างหั้น ไปขว้างนี่ งานฤดูหนาวก็ไปจ้งหื้อกั๋น อันเนี้ยสอนลูกจักเข้หื้อว่ายน้ำร้อนๆ สอนวิชาปลูกผักปลูกไม้ เลี้ยงหมู เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงงัว เลี้ยงควาย อันนี้ก็เฮาปอจะอนุโลมได้ เปื้อเป๋นอาชีพของตั๋วเอง คนบ่าเดี่ยวนี้บ่เอาไปสอน เอาไปสอนสิ่งตี้มันบ่ดี มันเดือดร้อน มันวุ่นวาย หนังออกมา ละอ่อนก็เฮียนแบบหนังละ ไล่ยิง ไล่ฆ่ากั๋น ไล่ฟัน ไล่แตงกั๋น ตึงวันตึงวันเนี้ย เพราะว่าเอาตั๋วอย่างตี้บ่ดีบ่งามเนี่ย เอามาสอนหื้อละอ่อน อันนี้เปิ้นฮ้องว่าสอนลูกจักเข้หื้อว่ายน้ำ มีแม่ออกตังแม่ริมนี่ มาฮอมกฐินตะวา ตี้ตุ๊ลุงจะเอาไปตอด มาหมด ตึงลูกตึงหลานตึงเหลน มาแผวมากราบมาไหว้เป๋นอย่างเป๋นอย่าง เข้าหาตุ๊หาเจ้า เออ อันน่า น่าอนุโมทนา น่าจื้นอกจื้นใจ๋ ปาลูกปาเต้าเข้าไปหาพระพุทธเจ้า เข้าไปหาพระธรรมพระสงฆ์ น่าจื้นอกจื้นใจ๋ดี เป๋นอย่างเอี้ย ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊าเนี่ย สอนหื้อลูกจะเข้อยู่บนบก ได้ฮู้ได้หันสะปะสะปื้น แจ้ก็อยู่ในน้ำนั้น มันจะบ่ฮู้บ่หันนัก อันใดตี้มันดี ตุ๊ลุงจะนำมาสนับสนุน มาเสนอหื้อปี้น้องสิบซาวจาวบ้านได้ฟัง เปื้อเฮาจะได้เป๋นคนดี มีกิริยามารยาทเรียบร้อย ฮักปี้ฮักน้อง ฮักเปื้อนฮักฝูง บ่อิจฉาริษยากั๋น ไหนๆ ก็ตึงไหนๆ คนเฮาเกิดแก่เจ็บต๋ายเหมือนกั๋น จะไปครองโลกนี้เหียคนเดียว มันเป๋นไปบ่ได้ วันนี้ได้นำเอากำนี้มาเสนอปี้น้องตังหลายได้ฟัง บ่ดีสอนลูกจะเข้หื้อว่ายน้ำ หื้อได้จดได้จ๋ำนะเน่อ มันม่วน มันถูกต้องตวยคนโบราณสั่งสอน โล่งอกโล่งใจ๋ ได้ไหว้พระเจ้าพระธรรม ถ้าปี้น้องลูกหลานเหลน ลูกเจ๊าจะได้ยินเสียงตุ๊ลุงประกาศธรรม เปื้อเอากำสอนในตางพระพุทธศาสนามาเสนอหื้อต้านตังหลายได้พิจารณา เปื้ออยู่ด้วยความบ่ประมาท จีวิตนี้ถ้าประมาทพลาดพลั้งไปแล้ว มันจะเสียขบวนการ เสียประวัติ เสียความเป๋นอยู่ต่างๆ นานา เพราะฉะนั้นจึงได้นำเอากำมาเสนอหื้อต้านตังหลายได้ฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ คนเฮานี้มีใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ ความผิดพลาดต่างๆ อย่างร่างก๋ายเฮานี้ มันเกิดขึ้นมาเอง เป๋นโรคเจ็บหัวมัวต๋า เจ็บเก๊าเมาหัว เจ็บต๊องเจ็บไส้ ธาตุพิการอาหารไม่ย่อย เจ็บหลังเจ็บแหล่ เจ็บตังตับตังปอดตังไตตังเส้นตังเอ็น มันเกิดขึ้นมาเอง แล้วความกึ๊ดตังสมอง มันก็เกิดขึ้นมาเอง เป๋นบ้าเป๋นว้อ เป๋นบ่เต็มบาปเต็มแถบ แต่โรคตางใจ๋นี้มันบ่ใจ้เป๋นมาเอง มันตั้งใจ๋จะทำ เมื่อตั้งใจ๋จะทำแล้วจึงเป๋นหื้อคนเฮานี้พลาดหวัง และก็ถูกติถูกเตียน ถูกนินทิตา เพราะฉะนั้นก๋านทำอย่างต่างๆ ใจ๋เป๋นผู้บงก๋าน ใจ๋เป๋นผู้ริเริ่ม แล้วปากออกไป อู้ออกไป กึ๊ดออกไป ใจ๋นี้จึงสำคัญมาก เปื้อความบ่ประมาทในจีวิต ต้านบอกว่า หื้อมีธรรมสองอย่าง สติคุมตั๋วหั้นตลอดเวลา บ่หื้อพลาดพลั้งเผลอตั๋ววุ่นวาย สัมปชัญญะคือความฮู้สึกตั๋วตลอดเวลา ถ้ามีสองอย่างนี้ควบคุมจิตใจ๋ไว้ ทำอะหยังก็บ่ผิดบ่พลาด อู้อะหยังก็บ่พลาดบ่เผลอ ถ้าขาดสติกับสัมปชัญญะ ความระลึกได้กับความฮู้สึกตั๋วนี้ ทำหยังก็ผิดพลาด กึ๊ดหยังก็บ่ถูก สอง ธรรมตี้คุ้มครองโลกอยู่ตึงวันตึงวันนี้มีสองอย่าง คือหมายความว่า ถ้ามีธรรมสองอย่างเนี้ย จะได้คุ้มครองโลกนี้ไว้ได้ แถมอย่างนี้เปิ้นฮ้องว่าธรรมของเตวดา คือหิริ ความละอาแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋ว ตึงวันนี้ตี้มันเดือดร้อน เพราะเฮาบ่มีความละอาแก่ใจ๋ ใค่ทำหยังก็ทำ ใค่เยียะหยังก็เยียะ บ่มีความเก๋งกั๋ว ต่อกฎหมายบ้านกฎหมายเมือง ต่อบาปต่อกรรม ต่อสิ่งตี้ทำไปมันจะสนองเมื่อลูน เฮาบ่ได้กึ๊ด ถ้าเฮามีธรรมสองอย่างนี้แล้ว เฮาจะมีความละอาแก่ใจ๋ กั๋วมันผิดมันพลาด คนตี้จะมีความงามนั้น โบราณเปิ้นว่าคนจะงาม งามตี้ใจ๋ใช่ใบหน้า คนจะสวย สวยด้วยวาจาใช่ตาหวาน คนจะแก่ แก่ความรู้ยืนอยู่นาน คนจะรวย รวยศีลทานใช่บ้านโต เพราะฉะนั้น ธรรมตี้ทำหื้อคนงามนั้น มีคือความอดทน กับความสงบเสงี่ยม มีกับคนใดคนนั้นงาม กิริยามารยาทเรียบร้อย บุคคลหาได้ยากในโลกนี้ คือตี้มันจะตอบแตนกั๋นนี้ มีอยู่สองอย่าง คือป้อแม่กับลูก บุพการีกับกตัญญูกตเวทิตา ในโลกนี้ ในโลกแห่งพระพุทธศาสนานี้ มีแก้วอยู่สามดวง คือ นึ่ง ท่านผู้สอนให้ประชุมชนประพฤติชอบด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ ต๋ามพระธรรมวินัย เรียกว่าพระพุทธศาสนา จื้อพระพุทธเจ้า สอง พระธรรมวินัยเป๋นกำสอนของท่าน จื้อว่าพระธรรม สาม คนตี้ฟังกำสอนแล้ว ผู้ปฏิบัติต๋ามพระธรรมวินัยนั้น จื้อว่าพระสงฆ์ แล้วคุณของแก้วสามดวงมีอยู่ว่า นึ่ง พระพุทธเจ้าฮู้ดีฮู้ชอบด้วยพระองค์แลงแล้ว สอนหื้อผู้อื่นฮู้ต๋ามด้วย สอง พระธรรมย่อมรักษาผู้ปฏิบัติไม่ให้ตกไปในที่ชั่ว สาม พระสงฆ์ผู้ปฏิบัติต๋ามกำสอนพุทธเจ้าแล้วสอนผู้อื่นให้ฮู้ต๋ามด้วย อันนี้คุณของพระพุทธเจ้า คุณของพระธรรม คุณพระสงฆ์ คุณของแก้วสามดวง ตี้เฮาไหว้พระพุทธเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เฮาจะต้องฮู้ว่าสิ่งเหล่านี้มีคุณอย่างใด เฮาถึงไหว้ ไหว้แล้วได้ประโยชน์หยังพ่อง บางทีเฮาบ่ฮู้เรื่องฮู้ราว ไหว้ตวยเปิ้น ตุ๊ลุงผ่อ คนเอาธูปเอาเตียนไปกราบไปไหว้ โอ้ เป๋นว่าไปไหว้ควายน้อย เกิดมาแล้วก็ต๋าย หน้าต๋าอะหยังก็เป๋นควายหมดอะ แต่ว่ามันตั๋วน้อย หน้าต๋าผิดแผกไปกับควายน้อย ปากั๋นจุดธูปจุดเตียนไหว้ควาย อันเนี้ยบ่ฮู้เรื่องฮู้ราว อะหยังก็ปากั๋นไปไหว้ บางทีป้อบางทีแม่จะไหว้สักเตื้อนึ่งก็เป๋นอันตุ๊กข์อันยาก บางทีไหว้ควายนี่จุดธูปจุดเตียนอย่างใดบ่เตื้อ อันเนี้ยบ่ฮู้ผลประโยชน์อะหยังก็ปากั๋นไปไหว้ ไหว้เปื้อขอโจคขอลาภ ถ้ามันเป๋นคนดีมีโจคมีลาภ มันก็ต้องเป๋นควายตี้มีลักษณะตี้ดี มันเป๋นกรรมเป๋นเวรของมัน มันสร้างกรรมของมันไว้แล้วไปไหว้มันแถม เป๋นคนตี้ทำบ่ถูกต้อง พระพุทธเจ้าเนี่ยจะใดเฮาเถิงไหว้เปิ้น เปิ้นฮู้คนเดียวเปิ้น แล้วก็ฮู้โดยชอบ ฮู้มาก่อนแล้ว สอนผู้อื่นหื้อฮู้ตวยตวย บ่ใจ้ว่าเก็บอำเอาไว้เนี่ย คุณเปิ้นมีคุณกับเฮานักครับ อย่างเงี้ย ต้องฮู้คุณของเปิ้น อันใดสอนแล้วปฏิบัติต๋ามแล้วได้ผลดี ย่อมฮักษาผู้ปฏิบัติบ่หื้อตกไปในตี้ชั่ว อันนั้นก็คือพระธรรมกำสอน ถ้าสอนแล้วหื้อเป๋นคนชั่ว อันนั้นบ่ใจ้ธรรมกำสอนพุทธเจ้า อันเนี้ยเฮาไหว้พระธรรม เพราะว่าเปิ้นสอนหื้อเฮาเป๋นคนดี บ่หื้อเป๋นคนชั่ว แต่พุทธศาสนานี้บ่ได้สอนหื้อคนเป๋นคนรวยมั่งมีสีสุข สอนหื้อเป๋นคนดี ถ้าคนดีอยู่ตี้ไหนมีตี้ไหนแล้ว มันม่วนใจ๋ บ่ตุ๊กอกบ่ตุ๊กใจ๋ เหมือนกับเสื้อดีเตี่ยวดี รถดี มันบ่ขัดข้อง มันบ่มีอุปสรรค เขี้ยวก็ดี ลิ้นก็ดี ต๋าก็ดี หูก็ดี ตี๋นก็ดี มือก็ดี มันใจ๊ง่าย ถ้าเขี้ยวปวด เขี้ยวเว้า เขี้ยวหัก มันใจ๊ยาก เปิ้นอู้หยังบ่ได้ยินถี่ ใจ๊ยาก หูบ่ดี อันใดเป๋นดีๆ นะ เฮาต้องก๋าน ได้ป้อดี ได้แม่ดี ได้ลูกดี ได้แก่บ้านดี ได้ลูกบ้านดี ว่านอนสอนง่าย ได้ตุ๊เจ้าอยู่วัดดี ได้ศรัทธาดี บ่ขวีตุ๊เจ้า อันนี้เรียกว่าดีๆ ทั้งนั้น บ่หื้อไปตี้ชั่ว พระสงฆ์ผู้ปฏิบัติต๋ามกำสอนพุทธเจ้าแล้ว บ่ใจ้อยู่บ่ดาย สอนหื้อคนอื่นฟังแถม อันเนี้ยเปิ้นฮ้องว่าเป๋นมีบุญคุณกับเฮา อย่างตุ๊ลุงออกอากาศ ก็คือปฏิบัติถูกต้องแล้ว มันถูกแล้ว เอามาเผยแพร่หื้อแก่ปี้น้องตังหลายฟังแถม เพื่อจะได้ปฏิบัติเป๋นคนดีต่อกั๋น อันนี้เป๋นคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ แล้วพระพุทธเจ้าสอนอย่างใด อาก๋านตี้พระพุทธเจ้าสอนนั้นมีอยู่สามอย่าง พุทธเจ้าสอนจาใด เฮาจึงเคารพนับถือในกำสอนของพุทธเจ้า นึ่ง เปิ้นว่าสั่งสอนเพื่อจะหื้อผู้ฟังหันจริงในธรรมตี้ควรฮู้ควรหัน อันนี้อาก๋านตี้พระพุทธเจ้าสอนไว้ เพื่อจะหื้อผู้ฟังฮู้เรื่อง ฮู้จริงหันจริง ในอาก๋านตี้ควรฮู้ควรหัน อันใดตี้บ่ควรฮู้ก็บ่ต้องไปฮู้มัน ฮู้แล้วมันปั่นป่วนจิตใจ๋ มันทำหื้อใจ๋บ่ม่วน ใจ๋เคียด ใจ๋โขด สารพัดอย่าง สอนหื้อผู้ฟังฮู้จริงในธรรมตี้ควรฮู้ควรเห็น อันเนี้ยเป๋นอาก๋านตี้พระพุทธเจ้าสอน บ่ใจ้สอนไปเลย หื้อฮู้จริง หันจริง ต๋ามตี้ธรรมตี้ควรฮู้ควรหัน สอนหื้อฮู้ หื้อเป๋นคนหลวกคนฉลาด สอง ทรงสั่งสอนมีเหตุตี้ผู้ฟังมองหันต๋ามเป๋นจริงได้ มีเหตุ บ่ใจ้ว่านับได้นับสอน อ้างฟ้าอ้างดินไปเลย มีเหตุมีผล ตี้คนฟังแล้วตึกตองพิจารณา เป๋นต๋ามความเป๋นจริง อย่างตี้พระพุทธเจ้าสอนว่า ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว อันเนี้ยหื้อหันต๋ามความเป๋นจริง บ่ต้องไปอ้างฟ้าอ้างดินตี้ไหน ถ้าทำจริงก็ได้จริง อันนี้หลักของพระพุทธศาสนา บ่อ้างอะหยังตี้ไหน ดินฟ้าอากาศอย่างตี้ไหน หื้อหันชัดๆ ปลูกพืชเช่นไร ย่อมได้ผลเช่นนั้น ปลูกพืชเช่นไร ย่อมได้ผลเช่นนั้น ทำดีได้ดี ทำชั่วได้ชั่ว นี่เป๋นเหตุอาก๋านตี้พระพุทธเจ้าสอน แล้วก็ข้อตี้สาม สั่งสอนเป๋นอัศจรรย์ คือผู้ปฏิบัติย่อมได้ประโยชน์ โดยสมควรแก่การปฏิบัติ ปฏิบัตินักก็ได้นัก ปฏิบัติน้อยก็ได้น้อย บ่ปฏิบัติก็บ่ได้หยังสักอย่าง อันนี้เปิ้นฮ้องว่าเป๋นอัศจรรย์ ฟังแล้วฮู้แล้วนำไปปฏิบัติผ่อแกว่ง อันนี้เป๋นหลักกำสอน อาก๋านตี้พระพุทธเจ้าทรงสั่งสอน มันจะมีว่า เพื่อจะให้ผู้ฟังรู้ยิ่งเห็นจริง ในธรรมที่ควรรู้ควรเห็น อันนี้มีประโยชน์อย่างอี้ บ่ได้หมายความว่า หื้อเงินน้อยก็สอนน้อย หื้อเงินนักก็สอนนัก บ่หื้อก้าเทอมก้าหยังสักบาท บ่สอน ในตางพุทธศาสนาบ่เยียะอย่างอั้น สอนเหมือนกั๋นหมด สอนในธรรมที่ควรรู้ควรเห็น อันใดบ่ได้บ่ดีควรฮู้บ่ดีเห็นก็บ่สอน สอนสั่งสอนมีเหตุที่ผู้ฟัง ฟังแล้วปฏิบัติได้หันจริงได้ มีหลายคนพอปฏิบัติได้ก็ฮู้แจ้งหันจริงต๋ามธรรมนั้น สอนเป๋นอัศจรรย์ ปฏิบัติแต๊ได้ผลแต๊ ได้ความดีแต๊ อันนี้เป๋นหลัก เป๋นอาก๋านตี้พระพุทธเจ้าสอน เปิ้นจึงสอนบ่เหมือนใผ บ่หวังผลประโยชน์ บ่หวังใค่ได้เงินได้ทองกับใผ หวังว่าหื้อคนเฮาเนี้ย เพราะว่าใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ คนเฮาจะทำมาก๊าขาย จะทำเกษตร ทำอุตสาหกรรมเกี่ยวกับได้ฮับสอนมาก่อน บางทีก็เอาวิชาความฮู้ไปทำตี้ผิดๆ พลาดๆ อันนี้พระพุทธเจ้าบ่ได้สอน สอนธรรมที่ถูกต้อง บ่หื้อผิด บ่หื้อพลาด ตุ๊ลุงนำมาเสนอปี้น้องตังหลายได้ฟัง คงจะเข้าใจ๋เป๋นอย่างดี วันนี้จะได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายได้ฟัง เปื้อจะได้นำเอาไปพินิจพิจารณา บ่ได้ประมาทในชีวิตของตั๋วเอง โบราณเปิ้นว่า หลวกคนเดียวบ่เต้าง่าวตึงหมู่ หลวกคนเดียวบ่เต้าง่าวตึงหมู่ หมายความว่าจาใด คือคนเฮานี่บางทีไปสำคัญผิด กึ๊ดว่าตั๋วหลวกคนเดียว เปิ้นจึงแป๋งกำนี้มาว่า ง่าวตึงหมู่นี่หลวกดีหรือหลวกคนเดียว คนใดกึ๊ดว่าตั๋วหลวกละเปิ้น เป๋นคนกึ๊ดผิด เพราะว่าบ่เอาใผมาเป๋นเปื้อนเป๋นฝูง บ่เอาใผมาเป๋นลูกเป๋นเต้า บ่เอาใผมาเป๋นป้อเป๋นแม่ อยู่คนเดียว กึ๊ดว่าตั๋วหลวกคนเดียว เถิงเวลามีอันตรายหยังเกิดขึ้น เปิ้งใผบ่ได้ เพราะกึ๊ดว่าหลวกเหียคนเดียว คนเฮานี่มันเปิ้งปะอาศัยกั๋น คนง่าวก็ต้องเปิ้งคนหลวก คนหลวกก็ต้องเปิ้งคนง่าว จะไปอยู่คนเดียวบ่ได้ ต้องเปิ้งปะอาศัยกั๋น หื้อเกียรติกั๋น มีเรื่องตี้ตุ๊ลุงจะเล่าหื้อฟัง ป้อจายคนนึ่งไปแต่งงาน อยู่กับกั๋นมีลูกคนนึ่งเป๋นลูกแม่ญิง อาชีพของป้อจายคนนี้ก็คือเยียะไฮ่เยียะนา ทำไร่ใส่สวน ปกตินี้ไปไถนาเมื่อเจ๊า ขวายมาน้อย เมียก็จะนึ่งข้าวทำอาหาร แล้วเอาข้าวไปส่งหื้อ ใจ๊ลูกสาวเอาข้าวไปส่งหื้อป้อตี้ต้ง เยียะอย่างเอี้ย เถิงหน้านาก็เยียะอย่างอี้ตึงวันตึงวัน แถมวันนึ่ง อี่น้อยคนนี้ไปเจ๊าไปหน้อย ไปส่งข้าวหื้อป้อมันกิ๋น ป้อยังบ่ปลดขวายเตื้อ ก็ไปนั่งอยู่เก๊าไม้ แล้วงีบหลับไป เมื่องีบหลับไปแล้วก็ฝันว่าตั๋วเป๋นสาวละ ได้แต่งงานละ กับป้อจายรูปหล่อรูปงาม แล้วอยู่กับกั๋นจ๋นประมาณลูกเกิดลูกขึ้นมา โอ้ พอได้ลูกแล้วก็ดีอกดีใจ๋ ฝันนะ เปลี่ยนกั๋นอุ้ม ผัวมันอุ้มพ่อง อี่น้อยนั้นอุ้มพ่อง อุ้มไปอุ้มมาเสียลูกหล่นตกมือ ตกใส่ดิน ลูกต๋าย อี่น้อยนั้นก็ฝันเข้าฝันเข้าสะดุ้งตื่น อินดูลูก เสียดายลูก มานั่งไห้เมาโศกเมาเศร้าหาลูกตี้ในฝัน บ่ไปส่งข้าวป้อมันสักกำ ลืมป้อมันเหีย ปิ๊กเมือบ้าน แม่มันหันลูกมันไห้มา ถามลูกมันว่า เยียะหยังไห้มา ลูกมันก็บอกว่าต๋ามกำฝันนะ แม่มันก็ใค่อุ้มหลาน บ่ได้หันหลาน เลยด่าลูกมัน มึงหยังมาง่าว หน้าตี้แม่จะได้อุ้มหลานละ ไห้ส่อกั๋น ป้อจายคนนั้นไถนาปลดควายแล้ว ถ้าลูกสาวเมื่อใดก็บ่มาสักเตื้อ เพราะควาย เลยปะไปปิ๊กไปบ้านไปกิ๋นข้าว หันสองคนแม่ลูกไห้ส่อกั๋น เลยถาม ได้ใจ๋ความว่าได้หลานแล้ว บ่ได้อู้บ่ได้เลี้ยงสักกำ ตกมือไปเหีย ป้อจายคนนั้นก็ โอ้ อยู่กับคนง่าวนี่ ข้าบ่อยู่ละ หนีออกบ้านไปเหีย ไปเข้าไปเข้า ไปหันใส่เปิ้นเตหลังคา ก็เลยไปถามว่า สูเขาจะเตหลังคาเยียะหยัง โอ้ ข้าเขาจะเอาผ้าต้วบผ้าสาลีตากแดด ป้อจายคนนั้นว่า สูยังมาง่าวใบ้ง่าวง่าว ก็ยังบ่ขนออกไปตากตางนอกมันจะใด มาเตหลังคาจะตากผ้าต้วบตากผ้าสาลี โอ้ คนง่าวอี้ก็มี ไปแถม ไปหันป้อจาย 10 กว่าคนนั่งไห้โง่ๆ ง่าๆ เลยถามว่า สูเขาเยียะหยัง ก็จะแป๋งเฮือนนะ เสา 10 กว่าต้น มีต้นเดียวเนี่ย มันบ่เต้าเปิ้น ปากั๋นบกหัวเสา ตังลุ่มฮู ตังบนฮู เอาเจื้อกเขามัด ปากั๋นจั๊กจะหื้อเสามันยืดเต้าเปิ้น ป้อจายคนนั้น โอ้ สูก็ง่าวแต๊ง่าวว่า มันไปยืดจะใด ไม้มันแห้งแล้ว ตัดหั้นก่า เอาไม้ตี้อื่นมาต่อหั้นก่า จะเอายาวเต้าใดก็ได้ลอ ว่าแล้วก็ไปแถม ไปหันใส่ป้อจายคนนึ่ง นั่งไห้เฝ้าบ่อเกือ อุ่งเกือ ถามว่า อ้ายไห้หยังนี่ โอ้ ไปลักเกือเปิ้นมา จะเอาก๋ำเดียวบ่ดาย เอาไปใส่แก๋ง เอาไปตึงอุ่ง กั๋วเปิ้นฮู้ ปอเอามือซุกเข้าไปแล้วก๋ำเกือได้แล้ว เอาออกปากอุ่งบ่ได้ มือขำอุ่ง โอ้ อ้ายก็ยังมาง่าวแต๊ง่าวว่า เอาเทลงหั้นก่า จะเอากี่ก๋ำก็ได้ลอ แล้วกึ๊ดใจ๋ว่า เอ๊ะ คนง่าวบ่ใจ้มีก้าลูกกับเมียเฮาสองคน ไปมาแล้วค่อยปะตกปะเสี้ยงแล้ว ไปหันใส่ก้าคนง่าว เอาไปเอามาตั๋วก็ง่าวเหมือนกั๋น ละนาไว้หั้น บ่ฮู้กี่วันปู้น หน้าตี้อยู่หยาบอยู่ ไถหื้อมันแล้วเหียก็บ่แล้ว หญ้าออกตวยแถมต่างหาก อันเนี้ยเป๋นนิทานตี้ตุ๊ลุงเล่าหื้อฟัง หลวกคนเดียวบ่เต้าง่าวตึงหมู่ เปิ้นก็ง่าวเสี้ยงตึงบ้านตึงเมือง ไปว่าเมียตั๋วลูกตั๋วง่าวอย่างเดียว ไปอวดหลวกนำไป เหมือนกับคนขี้ลัก คนขี้บ่ดีบ่ดักเนี่ย กึ๊ดว่าเปิ้นบ่ฮู้ เปิ้นบ่หัน ตั๋วหลวกคนเดียว เปิ้นฮู้แล้ว ฮู้ประวัติของตั๋วแถมซ้ำ มันเปิ้นยับบ่ได้เตื้อบ่ดาย ขายยาบ้าเนี่ย ขายอาวุธเถื่อน ขายของบ่ดีบ่ดัก นึกว่าใผบ่ฮู้ หลวกคนเดียว เอาไปเอามาบ่เต้าง่าวตึงหมู่ โดนใส่คอก โดนประหารชีวิต ได้เงินได้ทองมาซื้อตี้ซื้อตาง แป๋งหอแป๋งเฮือน เปิ้นยึดเอาไปหมด ฝ่าฝืนกฎหมาย แต่ธรรมะกำสอนในศาสนานี้ หันก็จ้าง บ่หันก็จ้าง มันตึงผิดธรรมอยู่หั้นแล้ว ใผบ่ฮู้บ่หันก็ตึงหัน ตั๋วเก่าก็ตึงหัน กิ๋นบ่ลำนอนบ่หลับ บ่เหมือนเปิ้นเหมือนต้าน หน้าแหต๋าแห ตี้เขายับยาบ้าได้ เอาซุกแผวฮูดัง เอาซุกแผวก้น เอาไว้กู้ตี้กู้ตาง นึกว่าหลวกแล้ว เปิ้นยังฮู้อยู่ ยับได้อยู่ หน้าแหต๋าแห กำอันนี้เปิ้นแป๋งมาเปื้อจะหื้อคนเฮานี้จะไปกึ๊ดว่าเฮาหลวกคนเดียว เปิ้นน่ะง่าวปะตกปะเสี้ยง จะไปกึ๊ด คนมันบ่ใจ้เหมือนสิงสารสัตว์ คนไม่ใช่แมว คนหลวกละเฮาก็มี แต่เปิ้นบ่ปากบ่อู้บ่ดาย หยังก็ฮู้เหียปะตกปะเสี้ยง เปิ้นจังหัว เปลี่ยนกั๋นหลวกเหียพ่อง หื้อผัวหลวกพ่อง หื้อเมียหลวกเหียพ่อง เมียบางคนก็หลวกละผัว อู้หยังมาผัวบ่ได้อู้ เมียอู้หมด ผัวบางคนก็หลวกละเมีย ตุ๊เจ้าหลวกละศรัทธา ศรัทธาหลวกละตุ๊เจ้า อยู่ตวยกั๋นบ่ได้ มันหลวกต่อกั๋นนำไป แบ่งกั๋นหลวก แบ่งกั๋นง่าว ทีใผทีมัน ทีเปิ้น เปิ้นเอาไปกิ๋น ทีเฮาก็เฮาเอาไปกิ๋น อย่าไปจะเอาก็ได้อย่างเดียว หื้อฮู้จักกำว่าเสียหื้อพ่อง ซื้อหวยห้าใบจะหื้อมันถูกห้าใบ มันเป๋นไปบ่ได้ บางทีก็บ่ถูกสักใบก็มี อยู่กั๋นตึงวันตึงวันนี่อยู่กั๋นม่วนๆ แบ่งเบาภาระหื้อกั๋น หื้อเปิ้นเป๋นคนตวยเฮาพ่อง เฮาจะไปเป๋นคนอย่างเดียว หื้อเปิ้นหลวกตวยเฮาพ่อง จะไปหลวกคนเดียว จะไปตือกั๋นเซอะ คนโบราณเปิ้นว่าจาอั้น ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เป๋นอย่างเป๋นอย่าง จะไปเบื่อไปหน่ายตุ๊ลุงเน่อ วันนี้ตุ๊ลุงจะยั้งเต้าอี้ก่อน ขอหื้อปั๋นโจคปั๋นลาภ หื้อได้อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน หิมาก้าขึ้น สัพพีติโยวิวัชชันตุ ยกมือไหว้แหละ อั้นกะ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง